물 좀 주세요. 이거 하나 먹으면 가겠다. 진짜 많다. 이게 맛이 저질이 아니야. 맛이 괜찮아. 이거 한 3,000원이에요. 가격이 엄청 괜찮아요. 3,000원. 이거 커피 맛은 나쁘지 않은다. 이거 잘 될 것 같아. 나 메가 아니 많아졌어요 요새 정말. 이거 커피 맛이 저질이 아니야. 되게 비쌀 때도 있어. 이게 싸구려면 안 먹겠는데, 싸구려면 이게 우유 맛이 있잖아. 감사합니다. 아 웃기다. 자, 스타트 갑시다. 네. 자 여러분 인스타 라이브로 다시 할게요. 네. 네. 자, 여러분 인스타 라이브로 여러분도 거친 마당에 참여해 보시기 바랍니다. 심야마당 잠을 잊은 그대에게 지금 이야기 나눌 주제는 최악의 잠버릇은 무엇입니까? 코골이와 누에고치가 나왔습니다. 여러분의 의견 주세요. 고골이지. 뇌고치는 간혹 한 명씩 나오는 거지. 참고로 누에 고치는 그 이불 옆에 있는 사람 거 뺏어서 돌돌돌돌 말아가지고 자기가 이제 누에 고치 펀딩가 된다는 얘기. 네. 근데 여성분들도 코 많이 골더라. 여자는 아니, 남자 아. 특히 그 나이가 들고 코는 보면 생길 수 있어. 그런가? 늘어진다 그러더라고요. 성분 같은 그 네. 호흡기관이 약간 그럴 거 아니에요. 아니, 그래서 코를 보게 됩니다. 그러니까 나는 와이프가 코 고는 걸 보고, 야, 여자도 코 많이 고는구나. 나이가 들면 자연스럽게 그렇게 된대요. 자, 참여하는 방법 알려드리겠습니다. 좌측 상단에 닉네임 누르시면 하긴 우리 엄마도 코 고니까 다 똑같나 봐, 사람은. 피곤하면 그렇죠. 다 이제 똑같이 생겼잖아요. 아니, 집에 아무것도 안 하는데 왜 피곤하지? 아우 할 일이 얼마나 많아요. 집에서. 우리 엄마 아무것도 안 하는데 코 많이 골던데. 아유 살림이 우리 얼마나 엄마 어디서 부어바는 줄 알았어, 부어. 아유 살림이 뭐 전단지 같은 거 날리는 줄 알았어, 어디 가서. 자, 참여 방법 알려드리겠습니다. 좌측 상단에 닉네임 누르시면요. 참여 요청 버튼이 있습니다. 참여 요청 버튼 누르셔서 신청을 하실 수가 있어요. 자, 여러분이 참여 버튼을 누르시는 순간 거친 마당으로 방송이 됩니다. 그러니까 방송하는 것에 동의하신다면 참여 버튼을 눌러주시기 바랍니다. 자, 이걸 안 했네요. 왜 안 했지? 안 들렸을 수도 있겠네요. 자, 초대해 드리도록 하겠습니다. 이름이 박뽀삐예요. 네? 뽀삐. 화장지 아니야? 뽀삐? 우리 집 강아지. 네. 안녕하세요. 안녕하세요. 네. 네네. 닉네임 박복비님. 뽀삐. 네네. 본명 먼저. 아니죠? 네네. 먼저 방송 되는 거 동의하시죠? 동의 안 하나 본데요. 바로 끄셨습니다. 아니. 연결이 안 된 거예요. 지금 버퍼링 때문에. 갑자기 확 들어오신 것도 같은. 계속 안 되는데요? 지금 이게 이쪽 분이 와이파이 쪽이 안 되나 봐요. 자, 그러면은 좀 잠시 거절하고. 죄송합니다. 계속 지금. 리젝트 하고요. 3초 세우겠습니다. 네. 3, 2, 1. 자, 다음에 연결하도록 하겠습니다. 죄송해요. 소리미리 네. 죄송드리고요. 네, 와이파이 상태가 안 좋았나 봐요, 그쪽이. 저희가 오늘 잠을 잊은 그대에게라는 컨셉으로 그래서 파자마 파티 중입니다. 지금 다 잠옷 컨셉이에요. 아니, 이거 저 준다니까 고맙습니다. 집에서 입고 자려고요. 화문석에서. 예. 안녕하세요. 안녕하세요. 옆에 어머님이세요? 아닌데. 네, 반갑습니다. 먼저 자기소개 전에 거친 마당으로 방송되는 거 두 분 다 동의하시는 거죠? 네, 그러면 네. 자기소개 부탁합니다. 너무 동의하는데요? 예. 안녕하세요. 저는 울산 사는 한시연이라고 합니다. 안녕하세요. 네, 조금만 큰 소리로 부탁드릴게요. 한시현 씨하고. 네네. 그리고 옆에 계신 분도 소개 받을까요? 수현 씨만 연결할까요? 뭐라고요? 옆에 계신 분 누구예요? 옆에 계신 분. 제 친구예요. 안녕하세요. 네. 자, 지금 길바닥에 계시는 것 같은데. 예. 자, 지금 주제 여쭤볼게요. 네. 최악의 잠버릇은 무엇입니까? 코골이에요? 아니면 이불 돌돌 말아서 내가 덮는 누에고치예요? 코골이입니다. 코골이. 이유는요? 이유가 있다면. 저희 아버지가 코를 많이 고시는데 일로 엄마 아빠가 항상 같이 잠을 안 잡니다. 그럴 수 있죠. 어머니가 아니. 힘드시겠어요.
아니, 따님으로서 네. 아버지가 열심히 일해서 가족을 이제 부양하고 있잖아요. 네. 그러면 코 좀 본다고 아버지한테 뭐라고 하면은 좀 엄마한테 뭐라고 해야 되는 거 아닙니까? 아, 절대 뭐라 안 하고 그냥 아버지가 밖에서 주무세요. 아, 불쌍한 우리 아버지. 아버지 열심히 일해서 집 샀는데 왜 아버지는 밖에서 자야 돼요? 잘 모르겠네요. 아니, 어디서 귀뚜라미 튀기는 소리가 들려요. 아무튼, 저는 이제 누에고치 쪽이었거든요. 근데 이제 좀 말씀드릴 게 있는데, 코골이는요, 그 코골이를 고치는 그 기계가 있어요. 그래서 그거를 좀 비싼 돈이지만 사가지고 전원 연결해가지고 코에다가 끼우면은 코골이가 놀랍게도 사라지고 그 코를 고시는 분들도 아유. 숙면에 취하게 됩니다. 근데 누에고치는요, 거기에 맞춤 대책이라는 게 없거든요. 그래서 이불을 탁 벗어봐서 옆에 있는 사람이 다 감기에 걸리게 돼요. 그래서 제가 봤을 때 누에고치가 좀 더 최악의 잠버릇이 아닌가 싶거든요. 바꾸시는 생각 있으실까요? 근데 제가 누에고치를 당해봤었거든요. 어제. 예. 근데 다른 이불을 꺼내면은 바로 해결이 다른 이불을. 근데 제가 주장하는 건요, 누에고치는 각자 이불을 가져가도 2개를 말아버립니다. 3개를 갖고 와도 3개를 말아버려요. 죄송한데 누에고치는 원래 그래요. 집안에 이불 여유가 좀 있나 봐요. 이불 여유가 좀 있으세요? 아이, 그건 모르겠는데요. 네. 지금 방송이 조금 울려요. 음질이 예. 그렇군요. 알겠습니다. 아무튼 친구분들 여쭤봐요. 예, 예. 친구분들. 친구분 어떻게 생각하세요? 코골이와 누이고치 중에 뭐가 더 최악의 잠버릇이에요? 코골이요. 그렇죠. 역시. 예. 혹시 경험담 있으세요? 네? 경험담이요. 저는 다른 데 가면 아빠랑 같이 잠을 못 자겠어요. 아니 아빠가 너 그렇게 키워줬는데 아빠가 이렇게 코 곤다고 잠 못 잔다면 어떡해요? 잠을 못 자는 거랑 아빠에 대한 사랑은 좀 다르지 않나요? 그게 맞습니다. 잠을 못 자는 거랑 아빠의 사랑은 다른데? 너무 웃겨. 잠을 못 자는 건 못 자는 거고, 사랑하는 건 사랑하는 거고. 하더라도 아빠랑 못 자겠다. 예. 그런 아빠는 사랑한다는 얘기죠? 네. 예, 알겠어요. 두 분 다 아빠 사랑해요 한마디 하면서 아빠 예. 사랑해요. 예, 좋습니다. 아빠, 엄마, 네. 오빠, 겨울이 다 사랑해. 예. 네. 지금 울산의 날씨는 어때요? 지금 광안리예요. 부산 갔군요. 나 좀 이따 부산 갈 건데 정말요? 광안의 날씨 어때요? 완전 맑아요. 진짜? 그러면 나 좀 이따 광안에 갈 거니까 광어하고 우라하고 저기 회 좀 쳐놔. 9시간 도착이다. 강아리 꼭 보세요. 그래요. 안녕. 반갑습니다. 여보세요. 누에고치를 안 겪어보셔서 그런 것 같아요. 여보세요. 예, 아빠랑도 자기 싫대잖아요. 아빠랑도 자기 낳아준 아빠랑도. 여행 가도 아빠 이건 사랑하는 뭐- 것과 코 고는 건 그렇죠. 다릅니다. 아빠가 코 고는 거는 미워하지만 아빠는 사랑하잖아요. 이게 현실인 겁니다. 다음 분한테 또 여쭤볼까요? 네, 알겠습니다. 이분, 네. 저희가 지금 소리가 안 좋아서 메뚜기 튀기는 소리가 들려요. 자, 오늘 주제는요, 심야마당 잠을 잊은 그대에게. 지금 이야기 나누는 소주제는 최악의 잠버릇은 무엇입니까? 코골이입니까? 아니면 입을 혼자 돌돌 마는 누에고치입니까? 입니다. 여러분의 의견 기다립니다. 이제 깨끗해졌네요. 네. 네. 자, 초대 드리도록 하겠습니다. 안녕하세요. 안녕하세요. 저 저번에 들봤는데. 아, 진짜요? 네. 어떻게, 와. 닉네임 바꾸셨나봐요. 자기소개 글이 바뀌었나봐요. 처음 보는 그건데. 부산에서 연극하고 있는 네네. 연희선수입니다. 이것도 연결이 됐네. 아유, 반갑습니다. 아주 이게 이제 직업으로 다셨네. 예. 네. 좋습니다. 예. 자, 연극은 요즘 연극 하고 있어요?
지금은 준비하고 있어요. 8월에. 예. 아우, 잘 됐네요. 연극, 어떤 연극이에요? 그때 어린이 연극이라 그러지 않았어요? 어린이 뮤지컬 지금 하는 거는 준비 중인데 올리버 네. 트위스트라고 촬영 예. 그 작품 그러면은- 준비하고 있어요. 그러면 저 어린이 뮤지컬이나 작품 준비한 것 중에서 노래하는 부분 한번 해줄 수 있어요? 그때도 똑같이 물어봤던 예. 거예요. 해줄 수 있어요? 그죠? 그때 똑같이 물어봤죠? 맞아요. 똑같은 그죠? 또 불러. 똑같은 사람인데요, 그러면. 예. 즐거운 술 한 잔 말리지 마세요. 그만할래. 네네, 알겠습니다. 아, 저 좋네요. 예, 예, 예. 좋네요. 굉장히 자, 지금 감동적이었어요. 주제는 어떻게 생각하세요? 최악의 잠버릇은 코골이입니까? 아니면 입을 돌돌 마는 누에고치입니까? 저는 코골이라고 생각합니다. 역시. 아, 왜냐면 제가 뇌고치라 가지고 근데 본인도 좀 최악이라고 생각할 수 있잖아요. 그런데 저는 뇌고치 싸움에서 절대 지지 않아요. 그래서 아. 친구들이랑 같이 뇌고치 싸움이래. 셋이서 자면 애들이 저를 침대에 격리시켜 놓고 아. 땅바닥에서 자거든요. 그런 본인이 방법이 뇌고치라. 있네요. 뇌고치가 더 지독한 건가? 네. 옆에 있는 사람만 죽는 거지. 예, 예. 격리당하는, 침대로 예. 격리당하는. 저는 격리당. 그래요. 뇌고치가 예, 더 예. 많나 봐요. 근데 왜 그렇게 계속 말아요? 팀장맨도 만대요, 잘 때. 예. 자기도 모르게. 이게 뭔가 좀 나를 감싸주는 느낌? 아. 그것도 그렇고 약간 은연중에 있는 서열 싸움? 내가 이 이불을 뺏기지 않게. 오. 그게 있어요? 저 같은 경우는 뇌고치를 하는 이유가 뭐냐면은 네. 몸이 다 덮여 있어야 돼요. 그런 그 전제 조건이 있어요. 근데 포근함. 자다 보면 팔이 나오거나 발이 나오거나 하잖아요. 그러니까 그게 싫으니까 이게 돌돌돌 이렇게 최대한 많은 거예요. 저를 최대한 몸이 안 삐져나오게. 오. 그럼 하다 보면은 이불이 부족해집니다. 그래서 돌돌돌돌 해서 자기도 모르게 2개, 3개씩 가져가게 되는. 이런 마음이 있어요? 저는 또 약간 좀 겁쟁이라 가지고 이불 밖에 좀 삐져나오면 귀신이 만질까봐 어릴 땐 좀 신앙을 가지셔야 되겠네요. 그러면은 예. 옆에 분은 이불 다 뺏겨서 귀신이 엄청 잘 만지겠네요. 예, 예. 그런 경우에는 이제 신앙의 힘으로 이겨내야 돼요. 예, 무섭거나 하신 경우에는. 오늘 예. 이렇게 저희 2번이나 또 연결돼서 또 특별한 인연이었네요. 고마웠어요. 네. 예, 고맙습니다. 예. 자주 참여하시는 건 좋은데 아이디 바꾸지 마세요. 예, 예. 친척네 사랑해요. 저 진짜. 네, 감사드리겠습니다. 예. 아유, 8월에 공연 잘하세요. 고맙습니다. 네, 잘 봤습니다. 정말 잘 봤습니다. 저 예. 갑자기 이제 닉네임을 봤는데요. 네네. 코골이랑 뇌고치 둘 다 있는 배우자가 있다고. 네네네. 한번 연결을 해볼까요? 정말 이분 하실 말씀이 많겠네요. 코골이도 당해봤고. 네. 채팅창을 좀 눈여겨봤습니다. 그러면 배우자가 코를 골면서 누에고치를 한다는 거예요? 그쵸? 신동입니다. 그러면 그분은 이혼 사유 아닙니까? 그분은 병 붙여야 되겠는데요. 그거는 법정에서도 인정을 받을 거예요. 코골이에 누에 고치면은 당장 헤어지시오. 땅땅땅 칠 수도 있어요. 어떻게 사실지 들어볼게요. 연결을 해보도록 하겠습니다. 박명수님 피곤해 보이신다고 하시는데 원래 그래요. 오늘 그래도 그나마 컨디션 좋은 거예요 지금. 안 받으시네요. 예. 보냈는데. 정말요? 잠시만요. 다시 한번 보내볼게요. 저 아는 분 왔어요? 동생이요? 아니요. 누님이 끊겼는데요. 그러면 이러고 계신데요? 제가 끊겼대요. 지금 연결돼. 왜 눈을 감고 계세요? 제가 끊겼대요. 부산 왜 가시냐고 명수 아저씨. 촬영 때문에. 이거 끝나고 바로 가세요? 네. 네. 끝나고 바로 가면 내일 아침 새벽부터 촬영해서 일찍 내려가요 그냥. 예. 병원에 입원 중이라서 못 하시나 봐요.
예. 왜 그러냐면 이분이 지금 그 감기 걸리셨구나. 코골이하고 뇌고치 남편 때문에 입원했어요. 그래서 지금 예, 위험할 그래서 수 있습니다. 지금 연락을 못 하니까 완치되는 대로 다시 한번 제가 연락하도록 하겠습니다. 예, 예, 좀 마음이 안 좋네요. 자, 자 다음 주제로 가볼까요? 예. 다른 분으로? 한 분 더? 한 분 더 다른 분으로 하도록 연결해보겠습니다. 하겠습니다. 위험할 수 있어요. 뇌고치랑 그 코골이가 합쳐지면. 해외에서 참여하시는 분도 계신가 봐요. 네. 해외에서는 좀 연락 안 하셨으면 좋겠습니다. 아, 왜요? 그래도 보고 영어가 안 되기 계신데. 때문에. 근데 영어가 아니고 약간 아랍어 쪽인 것 같아요. 달라 기메루 때 아기야 기메루. 우스키 달라 기메루. 수칠라스커, 안 들었네. 예, 예. 스지님? 모르면 모르겠어요. 그냥 모르죠. 아니, 그냥 한번 읽어보고 싶어서요. 아랍 분들은 아랍 쪽의 방송 참여, 예, 알자지라. 아니, 관심 가져주셔서 이거 고맙습니다. 태국어입니다, 태국어. 안녕하세요. 안녕하세요. 네. 차 안에 계세요? 네. 아, 지금 연결은 가능하세요? 네. 네네. 방송 참여 동의하신 거죠? 네. 네, 그러면 본인 소개 부탁합니다. 아, 저 지난번에도 나왔었어요. 진짜요? 아, 그래요? 너무 신기하다. 이게 지금 이제 재미 붙인 분들이 많이 계세요. 네. 마스크 쓰셔서 저희가 잘 몰랐어요. 성함, 본인 소개 좀 부탁할게요. 된 것 같아요. 그때 대학생이라고 말했고, 지금은 이제 대학교 졸업했죠? 2주 전에 했는데, 그때 여행에서 남는 건 사진뿐이다? 뭐 그거. 아, 네네네. 알겠습니다. 뭐, 기억하는 분들이 많이 안 계시니까, 입 조심만 해주면 괜찮을 것 같아요. 예, 입 조심만 해주면 아무도 모르니까, 네. 그러면 본격적으로 주제 여쭤볼게요. 최악의 잠버릇. 코골이에요, 노예고치예요? 뇌고치죠. 뇌고치는 이렇게 돌돌돌 마는 거예요. 남의 입을 가져가서. 이불을 돌돌 말고 남을 것. 완전 누에고치죠. 왜요? 그쵸? 코 고는 거는 약간 상황에 따라서는 그 ASMR, 백색 소음이 될 수도 있고, 어. 약간 규칙적으로 이렇게 해주면은 약간 잠이 약간 들락말락 했을 때 들 수도 있는데, 이불 뺏어가는 건 못 참죠. 혹시 그렇게 당한 적이 있으세요? 네? 당한 적이 있냐고요? 이불 뇌고치. 뺏기. 아, 이불이요? 아, 당한 적 있냐고요? 네. 누에고치는 별로 없는데, 그, 코골이 당해봤는데, 나름 뭐, 오히려 좋았어요. 오히려 좋아. 오히려 좋았다고요? 아니, 그러니까 백색 소음처럼 느껴졌어. 아니. 리듬이컬하니까. 본인이 코를 많이 고는 거 아닙니까, 혹시? 근데 일단 누구랑 같이 자본 적이 별로 없어서, 근데 그거. 그렇죠. 그렇죠. 누구랑 같이 자본 적이 없으니까. 본인이 고고는 걸 본인이 깬 적이 있어요? 본인이 고고는 걸 본인이 깬 적이 있어요? 그런 사람들 있거든요. 근데 저는 코를 원래 잘 안 골아요. 누구랑 같이 잔 적이 없다면서요? 거짓말이잖아. 누구랑 같이 잔 적이 없는데 코는 어떻게 알아요? 그래도 근데 불만이 없었던 걸 보면은 이제 뭐 그런 건 아니었지 않을까요? 아직까지 이제 어떤 다른 분들과 함께, 여행 갔을 때. 잠을 잔 적이 없었기 때문에, 예. 뇌고치가 좀 그렇다. 네, 알겠습니다. 알겠습니다. 아니, 이제, 저희 방송 재밌나 봐요. 계속 참여하는 거 보니까. 그게 그냥 그때는 이제 계속 그냥 이렇게 심심해서 이렇게 막 그냥 되든 안 되든 이렇게 막 하다가 오늘은 이제 한 번 더 욕심 나가지고 한 번 더 이랬는데 돼가지고. 야. 다음에 또 머리 빰하고 다시 한번 참여하세요. 네. 예, 쌍꺼풀하고. 고맙습니다. 고맙습니다. 예. 감사합니다. 이렇게 또 관심을 많이 가져주는 분이 계시기 때문에. 그러게요. 감사하죠. 저희 인스타 라이브로 하고 있는데 뭐 연예인이나 아니면 두 분의 지인 이런 분들도 많이 계실까 봐요. 연예인들. 진짜 들어왔어요? 하하씨가 명실할까요? 예. 우와. 전민기 씨도 하고 싶다고 그러던데, 한번. 야, 하하 씨가 있어요? 고맙습니다. 하하 씨가 있다 그러네요. 하하가 요새 저 집에 아이 키우느라고 집에 계속 있거든요. 여러분께서는 코골이지, 뇌고치지, 이러면서 각자 의견을 지금 댓글로 올려주고 계십니다. 뭐 이게 싸울 일은 아니니까 싸우지 마시고. 저 앞에가 큐인가요? 안 계시는데요?
그러면 이제 다시 나가셨나 봐요. 한번 볼게요. 그러면 저희가 3대 1이기 때문에, 예, 결론이 났어요. 자, 그러면 여러분, 인스타 라이브 여기서 잠시 멈추고요. 저희는 잠시 후에 다른 주제로 또 올게요. 잠시 후에 만나요. 고맙습니다. 네. 자, 다음 주.